걸렸다 요시기. 독한데? 귀여워. 물리적 매력이 있었다. 이게 정답인 거죠. 얼굴에 난 상처가 수락전 생기는 손상이라 문명을 데리고 돌아갔던 바로 1216구에서 발생했을 가능성이 높은 상황. 그날 새벽 직접적 폭행이 일어난 장소는 1217호가 아니라 몇 분 뒤 운명이 시작한 1216구라는 사실은 경찰 수사에서는 물론 재판 당시에도 명확히 밝혀지지 않은 부분입니다. 사입과 누구도 이에 대해 진술하지 않을 경우